ทุกคนคะ ฝากคนที่เล่น MM2 หน่อยค่ะ ใครเล่นแล้วตาย ใครเป็นนายอำเภอ ใครตายแล้ว อย่าเฝ้าปืนได้ไหม เฝ้าปืนแล้วมันไม่สบายใจ เฝ้าปืนแบบว่า เฝ้าแบบไม่ยอมให้ใครแตะต้อง มึงก็ไปเล่นคนเดียวค่ะ ไม่ใช่ว่าจะมาเล่นกับคนอื่นเนาะ ไม่ หามึง สิแตกมือมึงตาย จะแม่นคัก เฝ้าปืนอยู่หั่นนั่นละ เฝ้าไปโลด เฝ้าจนตายไปซะ ไผที่เฝ้าปืนนี่นะ มึงออกมายอมรับแหม ว่าซั่นกูบ่เล่น กูเล่นหลายเซิร์ฟล่ะ มีแต่คนเฝ้าปืน กูก็เลยออกมา ถ้ามึงเป็นแบบนี้นะ มึงก็บ่ต้องเล่น มึงก็ไปเล่นคนเดียวไป ไปเล่นกับหมู่พุ้น บ่แม่นสิมาเฝ้าปืนอยู่หม่องนี้ ห่วย เฝ้าปืนไปโลด ไปสิเฝ้าก็เฝ้า กูบ่เล่น